মাংস খাইমু, মাংস খাইমু। কুরবানির মাংস খাইমু। ওই, মাংস খাইমু, মাংস খাইমু। কুরবানির মাংস খাইমু। কুরবানির ঈদো রুটি দিয়া মাংস খাইতে বড় মজা লাগে। মাংস খাইমু, মাংস খাইমু। কুরবানির মাংস খাইমু। ওই মাংস খাইমু, মাংস খাইমু। কুরবানির মাংস খাইমু। কিতা বেটা? মুল্লা আজি আবার গান গাইরে। তুমি জানো না আমি পিয়াদুল মোল্লা? ইয়ান আমি জানি। আচ্ছা, কিতা ডাকছত ক? অখন হুনো, কুরবানির সময়, বুঝছো নি? ম্যাডাম নেতা। কিতা তুই গরু দালালি করতে না কিতা? পাঞ্জাবি পিন্দে যদি বেটা গরু দালালি করে, মানষে কিতা কইবা? মুল্লাইন্তে কিতা কইবা? দৌড়াইয়া মারবো বেটা আমারে। চুটকির মাঝে খালি একটা গানে দিব পাইলো। অখন হুনো, মানষে অখন, বুঝছো নি? কুরবানিরে দেখাইবার লাগি। মানষে খালি পাবলিশ করতে চায়। ওই যে গরু কিনে, গরু কিনে পরে তো সেলফি দেওয়া পাইব। ঈদের গরু। অখন কুনটা গরু আর কুনটা মানুষ বুঝা যায় না। ইয়ান ঠিক কইছত বন্ধু। মানুষ অখন তো গরু কুরবানি লাগি দেয় না, খালি দেখাইতো মানুষরে, দেখাইয়াও ফেসবুক আপলোড লে। আমরা অইলো গিয়া অবুঝর। তো আমরা ওই যে মানষে খালি পাবলিসিটি চায়, আমরা ওটার কাজো লাগাই। তুমি দেখো জানো, তুমি কালকে বালা পাইন, কালকে নায়, তুমি বিকালে, 2 দিন বাদে তুই, তুমি কালকে তুই। হ্যাঁ। তুমি অখন যেটা বালা পাঞ্জাবি লাগে এইবার। আর যদি পারো, ক্যামেরাগুলো লই আমার ঘর থেকে। তাহলে কালকে সকালে ক্যামেরা লাগবে, বুঝছো? আজকে বিকালে সম্ভব না, কালকে সকালকে এবারে ব্যবস্থা হবে। তুমি যাও, তোমার আমি 10 মিনিট সময় দিলাম, যাও। আচ্ছা, আচ্ছা, যাইলাম। তুমি আমার লাখান একটা পলা ওলা পাঞ্জাবি লাগে এবার, আর তোর মাখিয়া। দেখতে লাগবো মুন্ডাও লাগানো, তুমি লাগে এবার, ট্রেন তুলিয়ে যাও, বুঝছো নি? আচ্ছা, ঠিক আছে, আইলাম। ওই মাংস খাইমু, মাংস খাইমু। কুরবানির মাংস খাইমু। কুরবানির ঈদো রুটি দিয়া মাংস খাইতে বড় মজা লাগে। ওই মাংস খাইমু, মাংস খাইমু। কুরবানির মাংস খাইমু। হ্যাঁ? 10 মিনিটর কথা কইয়া, জঙ্গলির ঘরো জঙ্গলি, তুমি ধরে আধা ঘন্টা অই গেছে। ইগু আসলে একটা কাওমাতুল মালি তুফলুন। বন্ধু, তুমি কিতা তুফলুন তাফলুন কিতা কইলা আমারে? তুফলুন তাফলুন না, কাওমাতুল মালি তুফলুন। মানে তুমি একটা গাধার বাচ্চা। তুমি 10 মিনিটর কথা কইয়া আধা ঘন্টা বাদে অখন আইছো। বন্ধু, আমার নু লেট অই গেছে, আমি লিস্ট লই আইছি। কার বিয়ার লিস্ট লই আইছো তুমি? বিয়ার লিস্ট না বন্ধু। তাইলে? ও এলাকার কে গরিব, কে ধনী, অগুন লিস্ট লই আইছি। গরিবের লিস্ট দিয়া আমার কুনু দরকার নাই। ধনী থাকবো কাম কর। ধনী এলাকার মধ্যে দুইজন আছে। কে কে? একজন অইলা মানিক তালুকদার, আরেকজন অইলা কিফতা জব্বার। তে হুনো, কিফতা জব্বারে কে বাদে ধরমু। অখন কে ধরমু মানিক তালুকদার, হুনো। আমি হুতা হুতা আদি মাতমু, ভুলভাল আদি মাতমু। তুমি ওগুরে কুনু কুনু বুঝ দিলেই বা। সবই তাইলে একদম গাই। কুনু বালা কথা নাই, কুনু হাদিস নাই। আমি খালি বালা পজিটিভ কইতাম না। আমি খালি পজিটিভ কইবা। আমার বিষয় হলো তোমার আমি কইলে কাওমাতুল মালি তুফলুন। তো চলো। আগে গিয়া মানিকরে ধরি। হুন, বেটার মন বড় বালা, সুন্দর করি বেটারে ডাক। আবার কয়, এই, বড় জোর করে। বেটায় মনে হয় আইছে, বেটা দিয়ে আবার কোথায়? ডাকতে আমি আছি। মানিক চাচা, ও মানিক চাচা, বাসাত আছইন নি? জোরে ডাক। ও মানিক চাচা। কোন এই বেটাইমে আইছে, ঠিক মতো একবারও দেন না। আসসালামু আলাইকুম চাচা। আসসালামু আলাইকুম। চাচা, কিন্তু তুমি কিতা আগার জেঙ্গিনি? ও, বাথরুমো গেছলাম। এই, ইবা যাও তা। তো, এই বাবা। বাদ বাদ। এই বা তুমি যাই, ঠিক চিনলাম না। চাচা, তান অইলা আমরার আল কায়ালা এতিম মাদ্রাসার school and college, বিশ্ববিদ্যালয়, ইউনিভার্সিটি, অক্সফোর্ড ডিকশনারির বড় হুজুরর লগে ছোট হুজুর। আর তাইন কিতা করছইন জানইন নি? কিতা করছইন? তাইন অউ বাগদাদ থাকি বড় হুজুরর ডিগ্রি লইয়া আইছে। আচ্ছা, মাশাআল্লাহ। তাইলে দেখতেও লাগে বড় হুজুরর লাখান। চাচাজি, আমরা জানি আপনি এলাকার সবচেয়ে ধনী মানুষ। ওই পর থেকে কুল্লু খান থেকে আপনি এন্ডে দিরা, হেন্ডে দিরা, খালি দিরা। কিতা দিরা বাবাজি? চাচাজি, টেকা দিরা। হয়, আমি দান করি। তো আমরা আইছি, আপনি অত বড় একটা গরু কুরবানি দিলা, ও গরুর চামড়ার টেকা যদি আমরা দিলাই, তাইলে মনে করলে কি আমরা এতিমখানার বাচ্চাইন্তে ঈদর দিন প্যান্ট পিনলে অনে শার্ট লাগাইয়া, একটা ভাত খাইলে অনে মাংস লাগাইয়া। বাবাজি, আমি তো কুরবানির গরুর চামড়া একটা সংস্থা দিলাইছি। আন্তা কালিবা। কিতা? না, চাচা, তাইন কইছইন আপনি খুব ভালা কাম করছইন। জি। তারা ওই যে অনলাইন নিউজ করবো, ও দিলাইছি। ও কিতা কইন চাচাজি? আপনে অত বড় গরুর চামড়া দিবা, আর তারা অনলাইন নিউজ করবো। আপনে বেশি নায়, পুরা 20,000 টেকা দিলাম তো। আমরা ক্যামেরা লইয়া আইয়া কালকে ঈদর দিন আপনার গরু কাটা থেকে লাগাইয়া বাটা পর্যন্ত ফোকসে একবারে চ্যানেল দেখাই। টেকা 20,000 কুনু সমস্যা নাই। টেকা পাই দিবা। মালি তুফলুন। কিতা, কাউসারর মায়ের ওই বালি টুকলে আছে? জি না চাচা, তাইন কইছইন আপনে বড় ভালা মানুষ, সবরে দান করইন। ও আচ্ছা, আমি দান করি, ঠিক আছে। তে টেকা কিছু নেওগি? তানরে তো টেকা না দিলে কাইল বাদে আইতা না। নাউজুবিল্লাহ, নাউজুবিল্লাহ, আস্তাগফিরুল্লাহ। কিতা কয় ভাই, নাউজুবিল্লাহ কয়। তোর কিতা মনে কি কাজ না? ও, আলহামদুলিল্লাহ, মাশাআল্লাহ, এটা ভালা কাম। জোরে কও। মাশাআল্লাহ, মাশাআল্লাহ, আলহামদুলিল্লাহ। খাবাইলিছো, খাবাইলিছো, মাশাআল্লাহ। ওগুরে ওটা হিকাইয়া আনলা না। না। না, না, মাশাআল্লাহ কও। বয়স কম। না, না, নাউজুবিল্লাহ কও। বয়স কম, বুঝেন না, ইয়া কিছু কি মারে, ওটা উল্টা পাল্টা। এইটা দিও, স্যার। মাফ করে দিলাম। চাচাজি, আপনে চিন্তা করবা না, কালকে সকালে তো আমরা আইরাম। ও, কাইল সকালে তুমি লাইন ক্যামেরা ম্যামেরা লইয়া আইবা। ইয়ো, এক ক্যামেরা লইয়া আইয়া গরু কাটা, বাটা, না বাটা কাম নাই, আমি মাংস বেশি বাটি না, পুরা বাটি, তা দেখাইলে শরম। ইতা সমস্যা নাই, তা এডিট করে দেখাইলে তো। ও, কাটা আলগানি উলগানি ওটা তুমি লাইন ভিডিও করিয়া দিলেই অয়। কোন চ্যানেলো দেখাইবা এবার? আচ্ছা, এখন তো আর টিভি চ্যানেল তো কেউ দেখে না, এখন অইলে গিয়া ইউটিউবের যুগ। আমরা ইউটিউবের চ্যানেল আছে, আমরা channel million million viewer. ওই তাই রিমোট অখন তো বেটিন তো দেখো। তাই না, আমরা ঘুরাই। হিন্দি সিরিয়াল দেখে। আর আমরা যদি মনে করি লাগে, আপনার তো কোনো গরু কাটা বাড়া দেখাইলাই, এ মনে করি লাগে আমরা চ্যানেল 100 মিলিয়ন ভিউয়ার পারি। তে কালকে সকালে আমরা আইমু। এই একবারে ওই বাবাজি, তে কালকে মিস করিও না। ইয়ো, আপনার লগে ফজর নামাজ পড়মু, নাস্তা করমু, তার বাদে ঈদর নামাজ পড়মু, তার বাদে আইয়া গরু কাটমু, কাটিয়া আবার খাইমু। খাইবায় না বা, খানির কোনো সমস্যা নাই। তোমার চাচিরে কইবায়, যা ইচ্ছা খাইবায় আস্তা। আচ্ছা বাবাজি, তে আইও কালকে, মিস করিও না। আসসালামু আলাইকুম। সুন্দর করে সালাম খান দে। ওয়ালাইকুম আসসালাম। ওয়ালাইকুম আসসালাম ওয়া রাহমাতুল্লাহি ওয়া বারাকাতুহু। ওজা, কে সুন্দর করি। যাতে? ঠিক আছে। এই বড় হুজুর রে। কি বড় হুজুর? তুমি সাম সাম ডাকো। কিতা জব্বার? জব্বার চাচা, বাসাত আছইন নি? জোরে ডাকবে। ও জব্বার চাচা। জব্বার চাচা। আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম। কে বা, তুমি যাই? চাচা, তাইন অইলা আমরার আল কায়ালা এতিম মাদ্রাসার school and college, বিশ্ববিদ্যালয়, ইউনিভার্সিটি অক্সফোর্ড ডিকশনারির বড় হুজুর লগে ছোট হুজুর। আর তাইন কিতা করছইন জানইন নি? তাইন অউ বাগদাদ থাকি বড় হুজুরর ডিগ্রি লইয়া আইছইন। চাচাজি, আমরা আইছলাম আপনার গরুর। একটা মিনিট, তুমি তাইন হুনো বা, আমি কুনু মাংস উংস দিতাম পারি না, বুঝছো নি? কইবায় কেনে, একটা গরুর থাকে চাইরটা ঠেং। আউয়াল, দোম, সোম, চারম, পাঞ্জম, সাফারা, আউয়াল, সাফারা। চাচা, চাচা, একটু বেশি করিস। তা হুনোতে, দুই ঠেং দিমু আমার বড় ফুরির বাড়িত, আর দুই ঠেং দিমু আমার ছোট ফুরির বাড়িত। রইলো কিতা? কল্লা। জি ভাই। ও কল্লা দিলাইমু আমার বড় বইনর বাড়িত। ভাই। বাদে রইলো কিতা? সিনার মাংস। জি ভাই। সিনার মাংস দিমু আমার বড় ফুয়া নতুন বিয়া করছে, তাইনর হউর বাড়িত। জি। বাদে রইলো গিয়া কম্বলর মাংস। ওগুলো বাবা আমার কম, আমি খাই না। তোমার তান্ডের বাবা দুয়ার মতো আমার। আচ্ছা, হুনুক্কা, আপনার গরুর মাংসর উপরে আমরার বিন্দুমাত্র ইন্টারেস্ট নাই। আমরা আইছি, আমরা জানি যে আপনি এলাকার সবচাইতে ধনী মানুষ। আর যে বড়টা গরু কুরবানি দিলা, আপনেও গরুর চামড়ার টেকাও দিয়ে আমরারে দেন, তাইলে আমরা আর বাচ্চাইন্তে মনে করি একটা প্যান্ট শার্ট লাগাইয়া ফিনলো, আর একটা ভাত মাংস লাগাইয়া খাইলো, আর কুন্তা নাই। হুনো রে বাবা, আমার নিয়ত খান রে বাবা, বড় বালা। জি। আমি চিন্তা করছি, সারা বছর আমার বাড়িত ফকির অকল আয়, আর তারা প্রায় খালি আতে যায়। আমি অখান চিন্তা করছি যে এই যে চামড়ার টেকাটা আছে, ওগু বেচিয়া প্রতিদিন যে ফকির অকল আইবো, এরারে 2 টেকা করিয়া দিবো। তো তারাও খুশি অইলো, আমার আল্লাও খুশি অইলা, আমিও খুশি। তো তুমি তাইন আইছো রে বাবা কষ্ট করিয়া, তো 5 টেকা নেওগি, তুমি চা খাইলেও অইবো। আর আমার জিন্দা মুর্দার লাগি একটু দোয়া করি। কাউমাতুন মালি তুফলু। কিতা কইছো বাবা? চাচা, তাইন কইছইন আপনে বড় ভালা মানুষর বাইচ্চা। ও, আচ্ছা। আচ্ছা। ভালা থাকবা। আসসালাম। দোয়া করি বাবা, হ্যাঁ? সালাম দাও। আসসালামু আলাইকুম ওয়া রাহমাতুল্লাহি ওয়া বারাকাতুহু। জানোস নি? কিন্তু জমান তো জব্বারি কো আস্তা আন্তা কালিবা। আন্তা কালিবা কিতা? ইগো আস্তা একটা কুত্তা। ও বন্ধু, তোর রাগটা আমার। ও চাচা, বুড়া বেটা দোকান লাগে। কিতা করতাম তে? 5 টেকা দিয়া তা চৌদ্দ গোষ্ঠী উদ্ধার। এই কিপটা আমি আমার জিন্দেগিতে দেখছি না রে বাবা। আচ্ছা বাবা। তুই দুজখো যাও, খালিদিনা ফি নারি জাহান্নাম। তুই কিতা আবার? আমি দুজখো যাইতো, আটো। ময়না রে, ময়না রে, তুই অপরাধী রে। আমার যত্নে গড়া ভালোবাসা দে, ফিরাইয়া দে। বন্ধু, আমরা তিনুগুই ময়নারে বালা পাই। মুই বিয়া করলে তুই দেখিয়া শান্তি পাইবি। আর মুই বিয়া করলে তুই দেখিয়া শান্তি পাইবি। তুই বিয়া করলে তো তোমরা দেখিয়াও শান্তি পাইবে। ও, ওগুলো একটা ব্যবস্থা করতে হইব। কিন্তু বন্ধু, মাঝখানে দি তো বামার ঢুকাই দিছে, বিদেশি গুইনু ময়নারে লইয়া যার গি। তে তো এগুলো একটা ব্যবস্থা করা দরকার। হয় বন্ধু। আসসালামু আলাইকুম ওয়া রাহমাতুল্লাহি ওয়া বারাকাতুহু। ওয়ালাইকুম আসসালাম। আসসালামু আলাইকুম। চাচা, বউক্কা, বউক্কা, বউক্কা। আপনারা দেখিয়াও লাগে, আপনারা বিরাট সমস্যাত আছইন। খারাপ কা? আপনারা কে? আপনারে তো চিনলাম না। পরিচয় দেন তো বা। ভাই, তাইন অইলা আমরার আল খাইয়ালা এতিম মাদ্রাসার school and college, বিশ্ববিদ্যালয়, university, Oxford dictionary বড় হুজুর লগর ছোট হুজুর। আর তাইন কিতা করছইন জানইন নি? কিতা করছইন? তাইন বাগদাদ থাকিয়া বড় হুজুরর ডিগ্রি লইয়া আইছইন। আচ্ছা, আচ্ছা। তো বিলে আমি পাইছি না। আপনারা এক কাম করউক্কা, তিনোজনে কানি আঙ্গুল দেউক্কা আমার ডাইন আতো। আমি দেখি আপনারার সমস্যাটা কিতা, জিন পাঠাইরাম। আচ্ছা, আচ্ছা। ঠিক আছে, যাইন গি আপনে। তো, জি, জি, বুঝলাম, বুঝলাম। আঙ্গুল লোক লাগি। ও মাত্র আমার ফালা জিনর লগে মাত অইলো। বুঝলাম, আপনারা তিনজনে একটা ফুরিরে বালা পাইন। হয়তো ফুরির নাম ময়না, ঠিক আছে? ঠিক কইছে, ঠিক কইছে। আচ্ছা, এখন অইলো গিয়া, ই ফুরিরে মনে হয় লন্ডনি এক ফুয়ায় বিয়ার প্রস্তাব দিছে। জি অয়, জি অয়। জি অয়, জি অয়। আপনারা সেটা দিলাইতা। জি অয়। আসলে এক কাম করউক্কা। সকলে 1000 করি দিলাউক্কা, তিনজনে 3000, সমস্যা সমাধান অইছে। কম অইলে এখন। তাবিজর বাউলা, তাবিজর ইয়ে মানে ইয়ে নাই। এখন দিলাম। মেসাব অকলর লগে দিব না, এটা বলি। হুজুরর লগে টেকা কম। কাজ অইবো তো। কাজ অইবো, কাজ অইবো। ও, লই যাও, লই যাও, লই যাও, লই যাও। ও, লেখা, কলম লগে আছে নি বা? জি না। এখন সমস্যা নাই। আপনারা দেখছইন তেল পড়া, পানি পড়া, লবণ পড়া, তাবিজ। আমি একটু ডিফারেন্ট ইয়ে করি, ব্যবস্থা করি। কিলাখান? তো মাটি লোক রাখে না। মাটি তো রাখা হবে। আমার একটু মাটি দরকার। ও মাটিগুন আপনারা আতো রাখো। আত থাকি রাখবা না, আত থাকি ফালাইলে সমস্যা। আতো থাকতো। অয়। এখন তিনোজনে তো এক রুগী, মুখে পাইবা। তখন অইলো গিয়া ও মাটির মাঝে, মাটির লগে যে ফুরির গুয়া, কানি আঙ্গুলর নখ, পাওর আর এক গেছা চুল মিলাইয়া ফুরির বালিশর নিচে রাখতে পারবা, তাইনও সফল অইবা। ফুরি আধা ঘন্টার ভিতরে এর লাগি পাগল অইযিবো। কাম অইযিবো তো। বালিশর তলে তো এইভাবে কিছু কইয়া দিতে অইবো নি? বালিশর নিচে রাখার সময় কইবায় যে, "তোমার নাম কিতা?" "অমুক।" "আমি অমুক তোমার লাগি রাখলাম, তুমি আমার জন্য পাগল অইযিও।" আর একটা পাগল অইযিবো দেখবায়। ঠিক আছে? কাম অইযিবো। কাম অইযিবো। আশা কইতেছো। ওর মরক্কা ভালা হইছে, ওটা মাটি কোনো আত থাকি রাখবা না। রাখলে টাকা দিত না। না, না, না। আচ্ছা, ঠিক আছে। আত থাকি ফালাইলে এগুর পাওয়ার কিছু নেই। আল্লাহ, ও কিতা? উড়লে উড়িয়া যাইবো কি? আর মানে ওই যে পাওয়ার যাইবো উড়িয়া। তুমি তাহলে কাম করিও, যদি কাম অই যায়, এটা মুরুক্কি নিয়া সিন্নি করে দিলাইও, আর আমার নামে দোয়া করিও, ঠিক আছে? আর আমার মাধ্যমে মোটামুটি এই উপকার অইলো, তুমি রাস্তা এলাকা এখানে করে যাবে। আচ্ছা, উপকার অইলে অবশ্যই করবো। যাই গিয়া? আসসালামু আলাইকুম। আসসালামু আলাইকুম রহমতুল্লাহি ওয়া বারাকাতুহু। আচ্ছা, তো ঠিক আছে, এক কাজ করো বন্ধু, তুমি যাইবা কি দুপুরে, দুপুরে। আমি যাইমু কি বিকালে, আর তুমি যাইবা কি রাত্রে। আচ্ছা বন্ধু। তাই না কিতা? ওকে। আচ্ছা, ঠিক আছে। আচ্ছা বন্ধু। বেকুবর ঘরো বেকুব অকল। অখন দিনর বেলা যাইবো, গিয়া খাইবো নে বেদানি, আমি রাতকের বেলা গিয়া কাম সারি আইবো। কিন্তু হুজুরে কইলো, কইলেও ধরতাম না। তে বুয়া চুল আর কানি আঙ্গুলর নখ ইগুন মিশাইমু কিলা? আল্লাহ মাবুদে জানো, যাই দেখি।